హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రజనీ వర్మ కలెక్షన్స్ అండి. మంచి డబుల్ షేడ్లో శారీస్ తీసుకొచ్చాను. శారీస్ అయితే చాలా బాగున్నాయి ఫ్రెండ్స్. 350 అలా సేల్ చేసాము. ఇది డబుల్ షేడ్ శారీస్ అండి. మీకు ఆఫర్లో పెట్టాను. లిమిటెడ్ స్టాక్ అవైలబుల్గా ఉంది ఫ్రెండ్స్. ఓన్లీ శారీ కాస్ట్ వచ్చేసి ఓన్లీ 250. ఇందులో కలర్స్, కొన్ని కలర్స్ అవైలబుల్గా ఉన్నాయండి. దీనికి డిజైనర్ బ్లౌజ్ వేస్తే చాలా బాగుంటాయి ఫ్రెండ్స్. నెక్స్ట్ వన్ వచ్చేసి అండి, ఏది నచ్చినా స్క్రీన్ షాట్ తీసి వాట్సాప్ నెంబర్కి మెసేజ్ చేయండి. వాట్సాప్ నెంబర్ వచ్చేసి 8520038817. లాస్ట్ టైం మా ఫ్రెండ్స్ అందరం కూడా తీసుకున్నాయండి, చాలా బాగున్నాయి. శారీ అయితే చాలా లైట్ వెయిట్ ఫాలింగ్ మెటీరియల్ అండి. ఓన్లీ శారీ కాస్ట్ వచ్చేసి 250 ఫ్రీ షిప్పింగ్. అనదర్ లాస్ట్ వన్ అండి. ఓకేనా? థ్యాంక్ యూ ఫర్ వాచింగ్.